고춧가루 이 쭈쭈쭈! 이 쭈쭈쭈쭈! 그리고 이 쭈쭈쭈! 그리고 보다 바삭한 절엔 쭈쭈쭈!! 쭈쭈! 너무 맛있다 너무 맛있어 너무 맛있어요 저는 고기고기 시작했어요 진짜 조금 신선하네요 아깝다 이거 낫지 않게 잘 먹었나요? 제가 먹으려고 전에도 많이 먹었을까? 뼈 보관중 뼈 보관중 뼈 보관중 뼈 보관중 너무 쫄깃하다. 너무 쫄깃하고 맛있어요. 너무 질겨. 잘 먹었을때는 너무 맛있을때 너무 맛있었어요. 정말 맛있다. 뜨겁다! 그냥 먹자 다 먹자 아휴 아... 고춧가루 너무 맛있어 아이고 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 면이 너무 맛있다 진짜 맛있다 내가 다 먹으면 더 맛있겠다 근데 너무 맛있다 면이 면이 아니다 면이 면이 아니다 너무 맛있어 진짜 맛있네요 짜파게티 아.. 이 비가 너무 나왔네요 역시 맛은 아깝다 바삭바삭 바삭바삭 치즈가 오기 아깝다 까 refers 팽이버섯 호박 마이콜이 엄청 맛있다 너무 맛있다 아... 매콤한 매콤달콤한 맛 오늘의 맛은 너무 맛있어요 매콤하고 맛있고 맛있는데 매콤한 맛은 안전하지 않고 너무 맛있다 아.. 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 소스는 너무 힘듭니다 소스가 더 맛있었네요 소스가 만족스러운 거 같아요 소스가 많이 흘러지 않았어요 소스가 잘 어울려요 소스가 더 맛있어서 간장한 맛 안이 복잡한 양념에 음료수는? 근데 더 잘 안내는게 좋지 않나요? 정말 맛있네요 너무 맛있엉 정말 맛있엉 너무 맛있어 너무 맛있엉 너무 맛있엉 너무 맛있엉 너무 맛있엉 너무 맛있어엉 너무 맛있다 너무 맛있다 너무 바삭해요 진짜 맛있다 너무 맛있다